މީ އެއްވެސް ހާލެއްގަ އިސްލާމީ ގައުމުތަކުގަ އީދެއް ފާހަގަ ކުރާހެން، ނުވަތަ އަޅުގަނޑުމެން އެހެން ބަޔަކާ ތަފާތުވާން ވެގެން މި ސެލެބްރޭޓް ކުރާ، މަޖާ ކުރާ މަސްވަރެއް ނޫން. މީ ޤައުމީ މަސްވަރެއް ނޫން. މީ ދިވެހިވަންތަ މަސްވަރެއް ނޫން. މީ އިސްލާމީވަންތަ މަސްވަރެއް. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ޝަރީޢަތުގަ ކަނޑައަޅުއްވާފަވާ ޚާއްޞަ މަސްވަރެއް. އެކަލާނގެއާ ކުއްތަންވުމަށްޓަކާ، އެ އިލާހާ ގާތްވުމަށްޓަކާ އަޅުކަން ކުރުމަށް ޚާއްޞަ ކުރައްވާފަވާ މަސްވަރެއް. އަޅުގަނޑުމެންނަށް ރޭގަނޑުގަ ކުޅިވަރު، ދުވާލުގަ ރޯދަ ކުރުކުރުން މިނޫން ޝިޢާރެއް އަޅުގަނޑުމެންގެ ތެރަކު ނޯވޭ. އަޅުގަނޑުމެން ރަމަޟާން މަހަށް މި އިސްތިޤްބާލުކޮށް، މި ރަމަޟާން މަސް އިޚްތިޔާރު މި ކުރަނީ ނޫނީ މި މަހުގަ މި ނުކުންނަނީ ކީއްވެގެން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް ޝަރުޢު ކުރައްވާ ތަކްލީފު ޖައްސަވާފަވާ އަޅުކަމެއް ވީމަ، އެކަލާނގެ އަޅުކަން އަދާ ކުރުމުގެ ނިޔަތުގަ މި ނިޔަތް ކޮންމެ މުސްލިމެއްގެ ހުންނަން ޖެހޭނެ ލާޒިމް.